everyone, I'm Jinju, the leader of WhatsApp, and I'm here to take you on a music journey. It's time for K-Jukebox, where I fill you in on talented Korean musicians. So, if you're ready, hold on tight, and let's enjoy our special date right now. Today's K-Jukebox guest is someone who makes this summer so sweet. Let me introduce NSNG! Yay, everyone! 네, 안녕하세요, 쇼비즈 시청자 여러분. 스쿨 썸머를 들고 돌아온 NSNG입니다. 반갑습니다. NS Yoonji is a singer with a thousand faces. She's known for her bright and upbeat qualities, as well as cute but also innocent traits. She's also provocative and sexy as well. NS Yoonji is hot, sexy, and beautiful. She's now back to delight everyone this summer with a brand new song. She's seducing many guys this summer with her new song, Honey Summer. So let's now find out how she prepared for this new album and how she spent the past 7 years as a sexy diva. Learn about her music, what kind of music she wants to perform in the future, as well as her future performances. Plus, find out about her special plans for her future activities. Get ready for a delightful date with NS Yoonji right now. 네, 오랜만에 신곡으로도 나오셨어요. 네, 네. 네, 꿀썸머에 대해서 네, 곡 소개 짧게 부탁드릴게요. 네, 꿀썸머는요, 여름에 듣기 좋은 정말 발랄하고 신나는 썸머송인데요. 아마 요즘같이 날씨 더운 날 드라이브 하시거나 어디 놀러 가실 때 창문 다 열고 들으면 너무너무 좋으셨어요. 이번 앨범에서는 어떻게 작업을 하셨어요, 준비를? 제가 설렘주의라는 노래를 기리보이 씨랑 했었는데 네. 스타트랙 작곡가분들이 이 노래를 써주셨었는데 네. 그 노래가 반응이 되게 좋았었어요. 네. 그래서 스타트랙 분들과 이번 노래도 함께 작업을 하게 됐고요. 제가 아무래도 귀여운 목소리를 가진 사람이 아니에요. 원래 말하는 목소리도 되게 이렇게 허스키하고 좀 남자같이 말을 하는 편이어가지고 네. 근데 설렘주의도 그랬지만 이번 노래도 이렇게 약간 사랑스럽게 좀 귀엽게 달콤하게 네. 노래를 불러왔어야 했어서 좀 녹음할 때 그 첫 톤 잡는 데 되게 좀 애를 먹은 것 같아요. 작곡가분들이 더 사랑스럽게 부르시더라고요. 아, 나 어떡하지 하면서. 그러면 이번에 네. 후렴 후 네. 포인트 안무에 대해서 네. 이게 짧게 배울 만한 동작들이 네네. 있으면 같이 한번 네, 배워볼까요? 이게 썸머송이다 보니까 저희 안무가 하와이안 춤을 약간 따왔어요. 네. 그래서 같이 드릴까요? 일어나서 할까요? 손은 나갔다가 네. 또 돌려서 한번 나가고요. 네. 힙은 오른쪽, 오른쪽 이렇게 가주시면 돼요. 네. 하나, 둘 하고 손은 이쪽 하면서 골반을 왼쪽으로 두 번 돌려주시면 돼요. 네. The song Honey Summer is about a summer story, which shows the fluttery feelings of lovers who are just beginning their relationship. The title and the lyrics showcase sweet feelings of love. The song became more upbeat with brass and retro funky guitar sounds. Another added bonus of Honey Summer is that the backdrop of the music video is the crystal clear blue ocean of Jeju-do Island. The blue ocean stood out and NS Yoonji's figure made everyone speechless. 여름 노래라 그런지 네. 정말 지금 날씨 딱 듣기가 너무 좋은 것 같아요. 근데 뮤직비디오도 엄청 시원하게 제주도에서 찍으셨는데 네. 어떠셨어요? 재밌는 에피소드라든지? 일단 일을 하다 보면 그렇게 놀러 갈 시간이 없잖아요. 그쵸? 뮤직비디오 찍으러 가긴 했지만 제가 개인적으로 제주도를 너무 좋아해가지고 놀러가는 기분으로 제주도 가서 신나게 놀다 왔다고 해야 되나? 네. 되게 재밌었어요. 근데 제가 아무래도 미국에서 자라고 와서 감독님이 제가 서핑을 되게 잘하는 줄 아셨나 봐요. 네. 그 서핑보드와 이제 서핑하는 신이 있었는데 저는 참고로 서핑을 한 번도 해본 적이 없거든요. 아, 안 하셨어요? 근데 왠지 정말 잘하실 것 그쵸? 같아요. 네. 이런 이미지 때문에 정말 죽는 줄 알았습니다. 뭘... 아니, 직접 그럼 배워서 하신 거예요? 아니, 그냥? 배우지도 않고 그냥 네. 하는 척만 하래요. 네. 했는데 정말 바닷물 엄청 먹고 그래서 뮤직비디오에 정말 한 두 컷 나오나? 근데 되게 예쁘게 나왔어요. 아, 정말 감사합니다. 잘하는 것처럼 나왔는데 아니었군요. 아닙니다.
네, 이번에도 여름에 이제 컴백을 준비하시면서 네. 원래도 몸매가 좋으시지만 더 운동을 하시고 관리를 하시잖아요. 네네네. 보통 꾸준히 계속 운동을 하시는 편이세요? 아니면? 저는 활동이 없으면 거의 근처도 안 가요. 아 정말요? 뭐 그냥 이렇게 몰아서 하다 보니까 이게 약간 지겨워지니까요. 몸도 너무 힘들고 그래서 이제 활동 직전에 한 달에서 두 달 정도 운동을 이렇게 열심히 하는 편인데 이번에도 아무래도 수영복을 입고 뮤직비디오를 촬영한다는 얘기를 미리 듣고 필라테스랑 웨이트 운동을 한 두 달간 정말 열심히 했던 것 같아요. 아 그럼 PT랑 이렇게 필라테스를 네네네. 병행하면서 하는 거예요? 네네. 정말 그럼 평상시에는 운동을 아예 안 하시는 거예요? 네 너무 싫어요. 그럼 식이요법 하시는 거예요? 살이 안 찌시는 편이신가 봐요 원래도? 제가 성격이 원래 이렇게 가만히 잘 못 있는 성격이다 보니까 막 단단하게 움직여요. 집에서도 그렇고 네. 그러다 보니까 이렇게 먹는 거를 에너지를 다 소비하는 편인 것 같아요. And as Yoon Ji is in her 7th year as a singer, she showed off her charismatic qualities through dance pieces, which had straightforward lyrics and intense beats. She broadened her musicality through many collaborations with talented musicians like Kitty Boy, Din Din, and many others. She became popular and caused the collaboration craze as well. 콜라보레이션도 많이 하셨었잖아요. 네네. 많은 아티스트분들이랑 네. 아직 해보지 않은 분들 중에서 아 요즘에 이분이 너무 괜찮은 것 같은데 네 저요? 같이 음악을 하고 싶다. 사심도 살짝 있잖아요. 보통 없을 준 없죠. 없을 순 없죠. 방탄소년단이 그렇게 좋더라고요. 아 요즘에 쩔어 쩔어. 네 너무 좋아요. 같이 지금 활동하고 계시죠? 네 심지어 네. 같은 샵이에요. 아. 그래서 자주 마주치곤 하는데 예의도 너무 바르고 너무 귀여운 것 같아요. 잘하시는. 네, 또 너무 같아. 무대에서도 너무 멋있고. 같이 작업하면 또 어울릴 것 같아요. 좋죠. 혹시 연기나 네. 뭐 다른 영화나 뭐 네. 연기 쪽에 관심이 있으신 건 아니세요? 제가 연기를 진짜 못해요. 진심 단연기예요. 그래서 나중에 만약에 배우게 되거나 네. 아니면 뭐 준비가 됐을 경우에는 좋은 기회가 있으면 시도해보고 싶긴 한데 아직까지는 제 한계는 딱 대사 없는 뮤직비디오 연기가 거기까지인 것 같아서 네. 혹시 뭐 예능이나 뭐 이런 쪽에도 관심이 있으세요? 예능은 제가 작년에 좀 활발히 했었는데 크라임씬이라는 네. 그런 예능을 했었는데 너무 재밌었거든요. 그래서 그런 것도 다시 한번 해보고 싶기도 하고 아 이제 나이가 나이인지라 연애 예능 같은 거 좀 불러주세요. 막 우결 같은 아 뭐 우결은 너무 너무 결혼인가요? 어린 분들 위주인 것 같고 네, 네 여러 가지 있으니까 네. 많이 불러주세요. 네, 그럼 끝으로 쇼비즈 네. 시청자 여러분들께 끝인사 한번 부탁드릴게요. Alright, so it's been really nice to meet you guys. It's been NSCNG and I came out with a new digital single named Honey Summer. Hope you guys enjoy it and please support me and enjoy my stage and hope you guys have a great summer. 소비즈 시청자 여러분, 지금까지 NSCNG였고요. 앞으로도 활발한 활동으로 멋진 모습 보여드릴 테니까 많은 사랑 부탁드릴게요. Do not miss next week's K-Jukebox with me, Jinju.